ก๋อง ก๋อย ก๊อก เรื่องเล่าขนหัวลุก เรื่องนี้ผมขอหยิบมาจากเว็บพันทิป เป็นเรื่องราวของผู้หญิงคนหนึ่งที่มีกุมารทองอยากมาอยู่นำ เรื่องนี้มีชื่อว่า กุมารทองใต้ต้นบักเขียบ ผมสิขอเอิ้นชื่อตัวละครว่าเอ เรื่องนี้ก็เป็นเรื่องแรกที่เฮ็ดให้เอเบิ่งตัวเองเปลี่ยนไป เอเริ่มมีความเชื่อว่าเอมีเซนส์เรื่องผี แต่ก็บ่แม่นผีสายโหด คือว่าตอนนั้นเอกำลังเรียนอยู่ช่วง ม.6 กำลังสิเรียนจบ เป็นช่วงปลายปี 2548 เป็นต้นปี 2549 เอกำลังสิเตรียมตัวไปเรียนต่อมหาลัย และก็ได้โควตาสถาบันแห่งหนึ่งในตัวกรุงเทพฯ คืนนั้นเอฝันว่าเอได้ขี่มอเตอร์ไซค์ผ่านหลังวัด แล้วพอฮอดหว่างเมรุเผาศพ หว่างข้างๆ เมรุสิมีถาดใส่กระดูกของคนตายเรียงแถวกันอยู่ ในความฝันของเอขี่รถมาฮอดหว่างนี้ สิเจอมีเด็กน้อย ผมจุกสีขาว โจงกระเบนสีเขียว กระโดดขึ้นรถซ้อนท้ายคู่เทื่อ เป็นหยังคือว่ากระโดดขึ้นมาซ้อนท้ายคู่เทื่อ เพราะว่าเอฝันแบบนี้ติดต่อกันหลายมื้อ จนเริ่มจิตตก แล้วคิดว่าความฝันนี้สิเป็นลางร้าย เป็นลางบ่ดี เอก็ได้ไปเล่าให้ย่าฟัง พอย่าได้ฟังจบ ย่าก็เลยพาไปหาหลวงพ่ออยู่วัด เล่าความฝันให้เพิ่นฟัง หลวงพ่อก็เลยพาไปข้างเมรุตามในความฝัน พอฮอดหว่างเมรุนั่น เอก็ได้เจอหุ่นปั้นกุมารทองโจงกระเบนสีเขียว คือกันกับในความฝัน รูปปั้นกุมารทองนี่วางไว้ใต้ต้นบักเขียบข้างเมรุ ตอนแรกเอเห็นก็ตกใจ คือว่ารูปปั้นนั่นกำลังเบิ่งเออยู่ หลวงพ่อเลยให้หยิบรูปปั้นกุมารทองนี่ขึ้นมา แล้วเอาเมือไปที่กุฏิหลวงพ่อ หลวงพ่อเพิ่นว่ากุมารทองตนนี้เพิ่นอยากมาอยู่นำ อยากให้เอเป็นคนเลี้ยง และกุมารทองตนนี้บอกว่าอยากอยู่นำ 8 ปี สำหรับเอก็ได้แต่ ฮะ 8 ปีเลยบ่ เป็นหยังคือมาต้องเป็นเฮา เฮาบ่อยากเลี้ยง แต่ก็บ่ได้ย้าน แต่ก็บ่เคยเลี้ยงเนาะ อารมณ์ตอนนั้นก็บ่ได้ย้าน แต่บ่อยากรับมาเลี้ยงไว้ เพราะว่าเลี้ยงบ่เป็น แล้วไสสิได้เข้ากรุงเทพฯ ไปเรียนต่ออีก สิให้เฮาเอาติดโตไปมันก็บ่คือ เอก็ได้บอกหลวงพ่อว่า บ่เลี้ยงได้อยู่บ่คะ คือบ่อยากเอาติดโตไปนำ แล้วก็เลี้ยงบ่เป็น หลวงพ่อเพิ่นก็บอกว่า ได้ ถ้าเลี้ยงบ่เป็น บ่อยากเอาติดโตไปนำ ก็ให้ฝากไว้ที่หลวงพ่อนี่แหละ ขอแค่เอเป็นคนตั้งชื่อให้เขา หลวงพ่อบอกว่า กุมารทองตนนี้เป็นเด็กน้อยผู้หญิงเด้อ เห็นรูปปั้นนี่อยู่ใต้ต้นบักเขียบ ก็เลยขอตั้งชื่อว่า น้อยหน่า เพราะชื่อน่าฮักดี แล้วก็เป็นผู้หญิงนำ ต่อจากนั้นหลวงพ่อก็จับน้อยหน่าขึ้นไปสวดมนต์ขมุบขมิบ สำหรับเอก็ฟังบ่ฮู้เรื่องดอก เฮ็ดแล้วก็ให้เอาน้ำมนต์ราดโตน้อยหน่า เช็ดโตให้เขาแห้ง ปะแป้งแต่งเติมให้งาม เอานมเอาน้ำให้กิน แล้วๆ หลวงพ่อก็เก็บน้อยหน่าไว้ในกุฏิ หลังจากนั้นก็พากันเมือเฮือน จนกระทั่งสิฮอดมื้อได้เข้าไปเรียนในกรุงเทพฯ ก่อนเข้ากรุงเทพฯ เอก็ฝันเห็นน้อยหน่า มาบอกว่าให้ไปหาแหน่ ตอนเช้าก่อนไปกรุงเทพฯ ก็เลยแวะไปบอกน้อยหน่าอยู่วัด ว่าสิไปอยู่กรุงเทพฯ แล้วเด้อ ซ่อยคุ้มครองภัยให้แหน่ ให้เดินทางไปไสก็ปลอดภัย อยู่กับหลวงพ่อก็อย่าดื้ออย่าซนเด้อ จนมาเรียนอยู่ในกรุงเทพฯ ก็เลยลืมเรื่องกุมารทองของน้อยหน่าไป แต่ก็รู้สึกว่าน้อยหน่าสิมาซ่อยในเรื่องการเดินทางไปมาอยู่ดุคัก ว่าสิไปเที่ยวในเชียงใหม่ ไปทางรถไฟ แล้วน้อยหน่าก็คือว่ามาเฮ็ดให้กังวล เฮ็ดให้ลืมของ จนพลาดตกเที่ยวรถไฟเที่ยวนั้นไป แต่ก็มาฮู้ทีหลังว่า ไปตกรางแถวขุนตาล แต่ตอนนั้นก็บ่ได้คิดหยังหลาย ก็คิดว่ามันเป็นความบังเอิญ แต่ก็อดคิดฮอดน้อยหน่าบ่ได้ แล้วทุกช่วงวันสงกรานต์ เอก็สิซื้อของเล่น ซื้อกุมารทองโตใหม่ไปเปลี่ยนให้น้อยหน่านำ เพราะว่าเขาสิเข้ามาเข้าฝันตลอด ว่าอยากให้ไปเปลี่ยนใส่ชุดสีหยัง เอก็สิไปหาซื้อหุ่นปั้นกุมารทองที่ใส่ชุดสีที่น้อยหน่าต้องการ เอาไปเปลี่ยนให้ตลอด ดนไปเติบหนึ่งจนมาฮอดปี 2556 ตอนนั้นเอก็ได้เจอน้อยหน่า ช่วงปี 2549 ปีนี้เป็นปี 2556 ก็ครบ 8 ปีพอดี เอก็ลืมไปแล้วว่าเรื่องนี้มันครบ 8 ปีแล้ว จนเอเรียนจบ รับปริญญาเรียบร้อย คืนนั้นเอก็จำได้ว่า เขามาเข้าฝันแล้ว บอกว่า สิไปแล้วเด้อ แต่ก็บ่ได้บอกว่าสิไปไส ไปเกิดหรือไปไสเขาก็บ่ได้บอก เขาบอกแต่ว่า ต่อไปนี้ให้เบิ่งตัวเองดีๆ เด้อ ให้สวดมนต์ให้คู่มื้อแหน่เด้อ ตอนนั้นก็จำความฝันได้ส่ำนี้แหละ แต่พอตื่นมาก็นั่งไห้คนเดียว ในความรู้สึกว่ามันเสียหยังไปอย่างหนึ่ง มื้อว่างๆ ก็เลยไปหาหลวงพ่ออยู่วัด หลวงพ่อบอกว่าน้อยหน่าไปแล้วได๋ ให้เฮาเอาน้อยหน่าไปเผา ตอนนั้นก็ได้ถือรูปปั้นกุมารทองของน้อยหน่าไปเผาหลังวัด ทั้งไห้ทั้งสะอึก มันคือว่ามีความผูกพันแล้ว ตั้งแต่นั้นมาก็บ่เคยฝันเห็นน้อยหน่าอีกเลย จนฮอดมื้อนี้ แต่ก็ยังบ่เคยลืมเขา ก็ยังคิดฮอดอยู่ตลอดเวลา สำหรับไผอยากฮู้ว่า เวลาน้อยหน่ามาเข้าฝัน เขามาในรูปแบบใด อันนี้ก็ขอตอบเลยว่า จำบ่ได้เลย คือเขาบ่อยากให้เฮาเห็นภาพความจำของเขาเลย ขนาดเสียงที่เขาเว้าในความฝันก็จำบ่ได้ เรื่องราวของกุมารทองใต้ต้นมะเขียบ ขอสรุปสั้นๆ ว่า เอฝันเห็นกุมารทองตนหนึ่ง อยากมาอยู่นำ 8 ปี แล้วก็สิจากไปเอง เรื่องนี้เป็นเรื่องบ่ถึงกับว่าเป็นตาย้าน แต่สื่อถึงความผูกพันที่เคยอยู่นำกัน เคยดูแลปกป้องกันแบบห่างๆ เรื่องนี้ก็ขอจบแค่นี้ แล้วพบกันในคลิปหน้า จั่งใดก็ฝากกดไลก์กดแชร์ เพื่อเป็นกำลังใจให้กันแหน่เด้อ